ที่เฮาถวายกับหมู่สงฆ์ก็แล้วแต่ อันนี้มันเกิดความสุข คันยิ่งธรรมทาน ให้ความรู้ ให้ความเข้าใจที่ถูกต้อง ให้คำแนะนำที่เป็นประโยชน์ในการดำรงชีวิต ที่เป็นศีลเป็นธรรม เป็นไปเพื่อความถูกต้องดีงาม อันนั้นเป็นธรรมทาน อานิสงส์ก็ยิ่งใหญ่กว่าเก่าบัดนี้ คันเลยไปฮอดอภัยทานล่ะ ให้อภัย ญาติโยมเคยเป็นอยู่บ่ เฮาเคียดให้คน เคียดให้หมู่ก็ตาม ให้เอื้อยให้อ้ายก็ตาม ให้พี่ให้น้องก็ตาม ให้ลูกให้หลาน หรือให้ลูกใภ้ลูกเขย เฮาเคียดเฮาขมกักไว้ในใจนี่ มันทุกข์ มันอุก มันอัง แต่คันเฮารู้จักให้อภัยปั๊บ อโหสิปั๊บ มันก็คือกับบ่งหนอง บ่ง